애는 성귀야 곱게 살았냐 이런 말들만 들어봤지만 남은 즐길 줄 아는 놈 진지하게만 하던 그 딱딱한 소린 도전관념이니까 국류를 즐겨 각자의 바람을 쐬면 특별한 것도 와 난 꽤나 소박하기만 풍족하기만 해도 넉넉하게 생각하고 있으니까 안 하는 기고만 물질 따위에 날 함부로 팔지 않아 무릎 꿇기보다 욕망이 저항하며 가난한 생활을 이어가지만 만만한 누구보다 풍요로운 걸 알아 나 자신의 불붙여 주변이 밝게 흩어졌던 우리가 한 곳에 모이게 먼지한테롭게 자신을 닦아 그래서 꾸준히 하는 절적 탁마